Në Bibël shkruhet se djaku ose presbiteri duhet i kenë fëmijët besimtar të bindur dhe të mirësjellshëm. Në versionin origjinal grek flitet për numrin njës apo shumës për të pasur fëmijë shembullor. Pra një ose më shumë, sepse në shqip është shumës pra, i duhet të ketë më shumë se një. Ti lexojmë të tjerat apo vazhdo me këtë njërë? Një nga një. Okej. Adhelfes ti grafi, ότι κάποιος μπορεί να εκλέγεται διάκονος ή πρεσβύτερος στο να έχει παιδιά. Στην αλβανική μετάφραση είναι να έχει παιδιά. Στην ελληνική έχει να κάνει με παιδιά ή με παιδί. Δηλαδή, δεν ξέρω αν έπιασε, αν το κατάλαβες. Ναι, το κατάλαβα. Ωραία. Όπως το λέει και στα αλβανικά, έχουν τέκνα. Σίγουρα thotë dhe në shqip thotë që të kenë fëmijë. Ο τέκνα σημαίνει μπορεί να έχει 1, 2, 5, 10. Që të πες το άλλη μία. Τέκνα λέω σημαίνει έχεις από 1 μέχρι όσα έχεις. Ok. Fëmijë do të thotë që mund të kesh nga 1 deri sa të kesh. 2, 3, 4. Όταν δεν έχεις τέκνα λέγεσαι άτεκνος. Kur nuk ke fëmijë, quhesh i pa fëmijë. Δεν λέει πόσα παιδιά να έχει. Pra nuk thot në shkrimin se sa fëmijë të kesh. Εδώ το πήρανε κάποιοι και λένε ότι πρέπει, επειδή είναι πληθυντικός, πρέπει να έχει από 2 και πάνω. Këtu e morën disa dhe thanë se nga që është në numrin shumës do të 2 dhe sipër. Βεβαίως προτρέπουμε τα ζευγάρια να έχουν παιδιά. Patjetër që i këshillojmë çiftet të kenë fëmijë. Αλλά δεν σημαίνει ότι αν έχει 1 τέκνο δεν μπορεί να είναι πρεσβύτερος ή διάκονος. Por kjo nuk do të thotë se nëse ka një fëmijë nuk mund të bëhet peshkop apo djak. Εάν δηλαδή πάρουμε το τέκνα και το βάλουμε σαν πληθυντικό, Tani nëse marrim fëmijët dhe e vëmë si numër shumës, τότε πρέπει να πούμε ότι δεν μπορούμε να κάνουμε διάκονο κάποιον αν έχει 1 παιδί μόνο. kjo do të thotë se nuk mund të bëjmë djak një që ka vetëm një fëmijë. Όταν όμως λέμε αυτός έχει τέκνα, τεκνοποίησε, δεν έχει σημασία πόσα παιδιά έχει. Έχει τεκνοποίησει ο άνθρωπος, δηλαδή έχει παντρευτεί, έχει γυναίκα και έχει και οικογένεια. Αυτό θέλει να πει. Kur të ketë fëmijë, kjo nuk do të thotë pra që do të ketë 2 ose më tepër, por nga që ka bërë fëmijë do të thotë se ka fëmijë dhe mund të bëhet djak. Παραδείγματος χάρη ο Ζαχαρίας δεν μπόρεσε ο άνθρωπος να κάνει πολλά παιδιά, μόνο τον Ιωάννη έκανε. Τι θα λέγαμε, ότι ο Ζαχαρίας δεν είναι Άγιος? Për shembull, Zakaria nuk mund të bënte fëmijë të tjerë, bëri vetëm Gjonin. Çfarë mund t'i thonim atij se nuk ishte i shenjtë? Εκλεκτός άνθρωπος και ο Κύριος του χάρισε παιδί μετά στα γεράματά του. Njëri i zgjedhur ishte dhe Zoti i dha fëmijë në moshë të kaluar. Εμείς αδελφοί μου, εδώ έτσι το καταλαβαίνουμε, έτσι δηλαδή το έχουμε ερμηνεύσει, ότι τα τέκνα δεν το πάμε κατευθείαν στον πληθυντικό, πάμε ότι τεκνοποίησε δηλαδή τη γυναίκα του και έχει οικογένεια ο άνθρωπος. Ne kështu thotë kemi, derisa ka fëmijë, nuk është që ta marrim në numër shumës, pra ka bërë fëmijë, mund të ketë bërë. Τώρα αν έχει 2, 3, 4 είναι ακόμα καλύτερα. Tani nëse ka 2, 3 apo 4, është akoma më mirë. Amin adalfe. Rreth çfarë moshe të vogël të fëmijës mund të merret në konsiderat se vllai ka shembullor fëmijët, që të marrë funksionin e shërbëtorit në kish? Okej. Se ποια ηλικία του παιδιού πρέπει να λαμβάνουμε υπόψη ότι το παιδί έχει καλή μαρτυρία, όπως το λένε, συμπεριφορά, για να μπορεί ο άλλος να εκλεκτεί ως διάκονος. Ναι. Δεν υπάρχει ηλικία. Nuk ka mosh të Θα fëmijës. σας φέρω ένα παράδειγμα. Do t'ju jap një shembull. Να το δούμε μέσα από τις πράξεις των Αποστόλων.
Ta shohim tek Veprat e Apostujve. Ο Στέφανος είχε 4 κοπέλες οι οποίες προφητεύανε. Ο Στέφανος, Ναι, ο Φίλιππας, ο Φίλιππος, συγγνώμη, και είπε ο Ναι. Στέφανος, έχεις δίκιο. Filipi kishte 4 vajza që profetizonin. Ο οποίος όταν τον έκαναν διάκονο ήταν νέος. Të cilin kur e bën dhjak ishte i ri. Δεν μας λέει η Γραφή πόσα παιδιά είχε. Dhe nuk na thot shkrimi se sa fëmijë kishte. Όταν όμως έρχεται ο Απόστολος Παύλος και πήγαινε προς τα Ιεροσόλυμα, Por kur erdhi apostulli Paul dhe shkonte për në Jeruzalem, τον φιλοξένησε, λέει ο Φίλιππος, στην Κεσάρια εκεί, e mikpriti thot Filipi atje në Cesare që banonte pra Paulin, και εκεί, λέει, που πήγανε στο σπίτι του είχε 4 θυγατέρες παρθένες οι οποίες προφητεύανε. dhe kur vajtën në shtëpinë pra të Filipit, kishte 4 vajza të virgjëra të cilat profetizonin. Ξέρετε μετά από πόσα χρόνια πήγε ο Παύλος στο Φίλιππο? E dini se pas a vitesh shkoi Pali tek Filipi? Ήταν τουλάχιστον 28 με 30 χρόνια μετά. Kishte të paktën 28 me 30 vjet më vonë, pas ishte bërë djak, μετά που είχε εκλεκτεί σαν διάκονος λες. Ναι. Που σημαίνει ότι πόσο χρόνο ήταν αυτές οι κοπέλες οι παρθένες? Μπορούσαν να ήταν κοπέλες ή θα λέγανε ότι είναι γιαγιάδες? Pra, kjo do të thotë se sa vjeçë ishin ato vajza? Αν ήταν ενήλικα τα παιδιά του, Po të kishin mosh ato vajzat e tija, τότε έπρεπε να είναι 20 χρονών, τουλάχιστον 21. Τότε τόσο ήταν ενήλικα. do të ishin 20 vjeçë ose 21 vjeçë vajzat e vogla të tijat. 21 και 28, τώρα 30, θα ήταν 50 ετών. Dhe po të llogarisim, nëse ishin 20 ose 21 vjeçë, tani kur shkoi Pali atje do të ishin 50 vjeçë ato vajza. Είχε δηλαδή 50 ετών 4 κόρες πριν του Παρθένους που προφητεύανε. Do me thënë ishte e mundur që të kishte 4 vajza të virgjëra dhe të ishin 50 vjeçare. Πρέπει λοιπόν να μιλάμε με πολύ σοβαρότητα πάνω όταν μιλάμε το λόγο του Κυρίου. Pra, kur të flasim fjalën e Zotit, do të flasim me shumë seriozitet. Οι μαθητές όλοι που έγιναν πρεσβύτεροι, επίσκοποι, ήταν νέοι, δεν ήταν γέροι. Dishepujt që u bën peshkop, dhjak dhe peshkop, ishin të rinj dhe nuk ishin të moshuar. Εάν περιμένουμε το παιδί του διακόνου να ενηλικιωθεί, τότε πότε θα δουλέψει ο άνθρωπος αυτός? Nëse presim që t'i rritet fëmia një dhjaku, atëherë kur do të shërbej ai dhjak si dhjak? Εγώ τώρα που είμαι πια 60 ετών, αν με κάνανε τώρα με ένα διάκονο, Tani unë jam 60 vjeç, po të më kishin bërë mu tani dhjak. τώρα θα μπω είμαι 61, θα μπω στα 62 τώρα σε λίγες μέρες. Tani për pak ditë do të bëhem 62 vjeç, thot. Εάν με κάνανε τώρα διάκονο, γιατί τα παιδιά μου τόσο είναι, έχω 25, 26, 31 και 32, εκεί πόσο είναι. Po të më bënin mua tani dhjak, sepse fëmijët e mi janë 25, 26, 30 dhe 32. Πότε θα δούλευα εγώ για τον Κύριο? Kur do t'i shërbeja unë Zotit, thot. Δεν στέκουν αυτές οι διδασκαλίες, αδερφοί μου αγαπητοί. Pra vëllezër dhe motra nuk ekzistojnë këto lloj doktrinash. Ο Παύλος 60 ετών που ήταν εκεί που γράφει την επιστολή, εγώ είμαι γέρος τώρα.
Pali, kur shkruan këtë letër, ishte 60 vjeç dhe thot, tani unë jam i moshuar, thot. Όταν λοιπόν έκανε, μπορεί να μην είχε καν τα 4 παιδιά όταν το κάνανε διάκονα, είχε 1, 2, 3, δεν ξέρουμε πώς έχει, μπορεί να τα έχει και τα 4. Αλλά ήταν νέος τότε, πολύ νέος ο Φίλιππος. Kur Filipi u bë djak, mund të mos i kishte të 4 vajzat. Mund të kishte 1, 2, por të vogla, aq sa kishte, por të vogla i kishte, sepse ishte i ri atëherë Filipi. Όταν λοιπόν λέει να έχει τα τέκνα του εις υποταγήν, Kur ti ketë fëmijët, kur thot që ti ketë fëmijët të bindur domethënë dhe me sjellje të mirë, τι σημαίνει αυτό τώρα? çfarë do të thotë tani kjo? Μέχρι 18 ετών, πότε γίνεται ενήλικα το παιδί? Deri në moshën 18 vjeçare që bëhet domethënë në moshë fëmia, είναι κάτω από την προστασία του πατέρα. Αν κάνει ένα δίκημα, ο πατέρας κατηγορείται για παραμέληση ανηλίκου. është në mbulojën e babait të tij, të prindërve të tij, sepse nëse bën një padrejtësi fëmia, shkon babai dhe jep llogari për të. Όσο λοιπόν το παιδί βρίσκεται στο σπίτι του πατέρα και είναι ακόμα ανήλικο, πρέπει να είναι στην υποταγή του πατέρα. Aq sa të jetë fëmia në moshë dhe është në shtëpi me tjatin e tij, domethënë, do të jetë i nënshtruar ndaj prindërve. Το δεύτερο εδάφιο τώρα που λέει μη κατηγορούμενα ως άσωτα ή ανυπότακτα. Tani paragrafi i dytë që thotë që të mos akuzohen për sjellje të shthurur. Ο άσωτος είναι ο ενήλικας πλέον. Djali plagprishës është në moshë tani që kërkoi Ας pasuri. δούμε τη γραφή. Πότε ο δεύτερος γιος ζήτησε την περιουσία του πατέρα? Όταν ήρθε σε ηλικία. Kur e kërkoi pra djali i dytë pasurinë tek Jati, kur erdhi në moshë, pra që bëri mbi 18. Του ζήτησε την περιουσία, το ανήκον της περιουσίας, ήταν ενήλικας πλέον. Και έφυγε εις χώρα μακράν ζών ασώτος. I kërkoi pjesën e pasurisë të tij dhe shkoi duke bërë jetë të shthurur larg. Όταν λοιπόν το παιδί είναι ανήλικο, πρέπει να είναι στην υποταγή του πατέρα. Kur fëmia të jetë nën moshë, pra do të jetë i nënshtruar në prindrit. Δηλαδή δεν είναι καλό, δεν επιτρέπεται να είναι διάκονος, τα παιδιά του να γίνουν στα μπάρτα εις νύχτες. Δεν είναι στην υποταγή του, πώς θα το κάνουμε? Domethënë, nuk mund të jetë djak nëse fëmijët e tij dalin dhe livadhisin natën. 12, 13, 14 φεύγει το παιδί και λέει εγώ φεύγω και έρχεται το πρωί. Δεν είναι στην υποταγή του. 12, 13 apo 14 vjeç, fëmia ikën dhe kthehet në mëngjes, domethënë kur dalet drita. Εμένα τα παιδιά μου ξέρανε όταν ήταν ανήλικα ότι έκλεινε η πόρτα και δεν μπορούσαν να πάνε πουθενά. Χωρίς την άδεια του πατέρα και της μητέρας. Πουθενά δεν μπορούσαν να πάνε. Fëmijët e mi e dinin se unë mbyllja derën dhe nuk mund të dilin nga shtëpia sa ishin nën moshë. Όχι αναγκαστικά. Jo me detyrim. Είχαμε εμπνεύσει το σεβασμό στα παιδιά ότι πρέπει να υπακούει στον πατέρα και στη μητέρα όσο ανήκει σε αυτό το σπίτι. I kishim frymëzuar pra fëmijët me atë respektin se aq sa të jenë nën moshë do të respektonin prindrit. Από τη στιγμή που ανήκει σε αυτό το σπίτι, αυτές είναι οι αρχές του, αυτές είναι ο τρόπος λειτουργίας, έτσι θα λειτουργήσεις και εσύ. Είσαι σε αυτό το σπίτι μέλος. Nga momenti që je në këtë shtëpi, këto janë rregullat e kësaj shtëpie, kështu janë zakonet dhe kështu do të bërë. Όταν όμως γίνει ενήλικα, δεν μπορεί να το δεσμεύσεις. Por kur fëmia të arrijë moshën e tij, domethënë të vijë në moshë, atëherë nuk mund ta detyrosh. Τότε πρέπει το παιδί να εξακολουθεί να είναι πιστό. Atëherë duhet që fëmia të vazhdojë përsëri që të jetë besnik, besimtar. Και όσο ζει ο άνθρωπος πρέπει να είναι πιστό το παιδί του. Dhe aq sa të jetë gjallë njeriu, duhet që fëmia i tij të jetë në besim. Όταν λέει έχουν τέκνα πιστά, δεν λέει να έχω την ύφη μου πιστή και το γαμπρό μου πιστό.
Kur thot që do të ketë fëmijët në besim, nuk do të thot që të ketë edhe nusen edhe djalin domethënë në besim. Ούτε το παιδί πάβει να είναι τέκνο αν είναι 70 χρονών. Dhe as fëmia nuk pushon se qeni fëmijë i tij edhe nëse ka arritur 60 apo 70 vjeç. Δηλαδή αν εγώ είμαι 90 ετών και το παιδί μου είναι 70, πρέπει το παιδί μου να είναι πιστό. Είναι πάλι παιδί μου. Δεν έχει σημασία η ηλικία του. Duhet pra, nëse unë për shembull bëhem 90 vjeç dhe fëmia ime është 70 vjeç, do të jetë fëmia Τα ime, τέκνα μου λοιπόν πρέπει να είναι πιστά. duhet të jenë pra fëmijët në besim. Όταν λέει πιστά δεν εννοεί αν είναι 2 ετών ότι δεν είναι πιστά. Kur thot të jenë në besim, nuk do të thotë se kur është 2 vjeç të jetë besimtar. Εκεί πάει η υποταγή. Παίρνω το παιδί μου στην εκκλησία. Aty është i nënshtruar fëmia, marr fëmijën dhe shkon në kishë. Όταν όμως πάει 7-8 χρονών, δεν μπορεί να μου σηκώνει μπαϊράκι και να φεύγει. Por kur të shkojë fëmia të bën 7-8 vjeç, nuk mund të ngrehet kundër meje dhe të shkojë pa lejen time. Πρέπει το παιδί να φανεί η πίστη του όσο μεγαλώνει, γιατί ο άνθρωπος πότε πιστεύει? Πιστεύει 2 χρονών, 3. Duhet të duket pra besimi i fëmijës, sepse njeriu kur beson, kur është 2-3 vjeç. Χρειάζεται κάποια ηλικία για να πιστέψει. Pra fëmia do një moshë që të besojë. Η Γραφή λοιπόν μας βάζει ένα γενικό κανόνα. Pra këtu shkrimi na vën një rregull të përgjithshëm. Να έχει τέκνα, δηλαδή να έχει τεκνοποιήσει αυτή η οικογένεια. Të ketë fëmijë, kjo do të thotë që të ketë bërë fëmijë familja. Γιατί όταν έχει τεκνοποιήσει, δεν μπορεί να σηκώνεται να φεύγει και να πηγαίνει όπου θέλει. Sepse kur ka bërë fëmijë, nuk mund të ngrihet dhe të shkojë ku të dojë. Όταν όμως ένα ζευγάρι που δεν έχει παιδιά, παίρνει τη γυναίκα του και φεύγει. Pra kur një çift nuk ka fëmijë, merr gruan dhe ikën ku Μπορεί να dojë. λείψει 2 μήνες, 3 μήνες, όσο θέλει φεύγει. Mund të mungojë 2 apo 3 muaj sa të dojë ikën. Όταν όμως έχει παιδιά, δεν μπορεί να τρέχει να πηγαίνει από εδώ και από εκεί συνέχεια. Por kur të ketë fëmijë, nuk mund të shkojë andej dhe këtej gjithnjë. Γιατί πρέπει να πάνε σχολείο, πρέπει να έχει την τάξη του το παιδί. Δεν μπορεί να τη γυρίζει από εδώ και από εκεί. Duhet fëmija të shkojë në shkollë, do të ketë një farë rregulli, pra dhe nuk mund të shkojë ku të dojë çifti. Πρέπει λοιπόν να έχει κάνει, δηλαδή, Πες το πάλι παρακαλώ, δεν ακούγεται. πρέπει να έχει τεκνοποίηση, να έχει κάνει παιδιά 1, 2, 3, 5, δεν ξέρω πόσα. Duhet të ketë bërë pra fëmijë, 1, 2, 3, nuk e di se sa. Όσο τα παιδιά είναι στην υποταγή του, Aq sa fëmijët pra të jenë nën moshë dhe nën mbulojën e prindërve, όταν το παιδί φτάσει σε ηλικία που μπορεί να καταλάβει, να πιστέψει, kur fëmija të arrijë moshën që mund të kuptojë, pra të besojë, και να μην κατηγορείται σαν άσωτο. Αφού δηλαδή και μεγαλώσει, να εξακολουθεί να είναι πιστό πάντοτε. por pra pasi të rritet, do të jetë të mos akuzohet si i shthurur, domethënë, të jetë gjithmonë i nënshtruar ndaj prindërve. Το να είναι πιστό δεν λέει να είναι πιστό 5 χρόνια μέχρι να γίνει ηλικίας ή μέχρι να παντρευτεί. Λέει να είναι πιστό. Πρέπει να είναι πάντοτε πιστό, όσο χρονών και να είναι. Pra, sa vjeç që të jetë, duhet që të jetë në besim fëmia. Έτσι το καταλαβαίνουμε τώρα. Δεν ξέρω αν κάποιος το καταλαβαίνει κάπως αλλιώς. Έτσι το έχουμε συζητήσει και στη Σύνοδο. Kështu e kuptojmë dhe kështu e kemi diskutuar edhe në Kongresin e Punëtorëve. Αυτό που σας λέω είναι η διδασκαλία της Εκκλησίας μας, η επίσημη διδασκαλία της Εκκλησίας. Kjo që ju thash tani është doktrina e kishës tonë, domethënë e vendosur nga Kongresi. Ka shumë edhe pyetje e tretë, ka lidhje me këto që u thamë dhe Paskal, vetëm do ta lexojmë. Pra kur një iri bëhet përgjegjës për jetën e tij dhe merr vendimet i pavarur nga prindi i tij, çfarë ndodh? A ka përgjegjësi akoma vllai që është punëtor kishe?
T'ja bëjmë pyetjen? Përderisa na e kanë dhënë, pe ja pyetim. Okej. Ju dha përgjigja pak a shumë, po bëjmë prapë. Okej. Thuaj edhe herë toni treshi, nuk është? Treshi është, domethënë, filloi që nga ajo. Pra kur njëri bëhet përgjegjës, domethënë fëmia, Aha. bëhet përgjegjës për jetën e tij dhe merr vendimet i pavarur nga prindi. Çfarë ndodh? Në këtë moment, domethënë, ka përgjegjësi akoma vllai që është punëtor kishe? Ναι. Po. Αδελφέ, εν μέρει το απάντησες σε αυτό που θα σε ρωτήσουμε, αλλά πρέπει να στο κάνουμε την ερώτηση πάλι. Όταν ο νέος ενηλικιωθεί, δηλαδή γίνεται πάνω από 18 και αναλαμβάνει τη ζωή του, ζει μόνος του, ξέρω εγώ. Έχει να κάνει να επηρεάζει την διακονία του πατέρα, ο πατέρας του δηλαδή, με τη ζωή του παιδιού του. Δεν ξέρω. Βεβαίως και επηρεάζει. Πατήτρ thotë që ka të bëje me këtë. Γιατί το εδάφιο, το να είναι πιστό, το ακολουθεί σε όλη του τη ζωή, δεν το ακολουθεί σε κάποια ηλικία. Pra, që të jetë besimtar, që thot fjala e Zotit, që të jetë në besim fëmia, kjo do të thotë që do të jetë gjithmonë gjithë jetën e tij. Μπορεί μετά να παντρευτεί. Pastaj kur të rritet mund të martohet fëmia. Εκεί πέρα δεν είναι στην υποταγή του πατέρα. Aty nuk është më e nënshtruar ndaj babait apo prindërve. Θα αφήσει ο άνθρωπος τον πατέρα αυτού και τη μητέρα και θα αποσκοτηθεί στη γη και θα γίνουν μία σάρκα. Do të lej njeriu baban dhe nënën e tij dhe do të bashkohet me gruan e tij dhe do të bëhen një mish. Όπου και πάει, εμένα το παιδί μου τώρα είναι διάκονος. Όσο χρονό και να πάει, παιδί μου είναι. Tani fëmia im për shembull thotë është djak. Sa vjeç që të bëhet fëmia im është. Εάν το παιδί μου αποστατήσει και γίνει άσωτο, Tani nëse fëmia im largohet nga besimi dhe bën jetë të shtuar, παραδείγματος χάρη, εάν το παιδί μου αφήσει τη γυναίκα του πάει και παντρευτεί μια άλλη, për shembull, nëse fëmia im e lën gruan e tij dhe shkon dhe martohet me një tjetër, το παιδί μου είναι σε μόνιμη αμαρτία, είναι άσωτο. Τι από είναι σωσμένο. fëmia im këtu është në një mëkat të përhershëm. Pra, është në mëkat, bën një jetë të shturur, do të shpëtohet ai. Κατηγορείται ως άσωτο. Pra, në këtë mënyrë ai akuzohet si jetë të shturur që bën. Μπορεί όμως να το χωρίσει η νύφη. Por mund ta ndajë nusja. Το παιδί όμως εξακολουθεί να μένει πιστό στον Κύριο. Την παρακαλάει να γυρίσει πίσω και δεν γυρίζει, θέλει να φύγει. Δεν μπορεί να τη δεσμεύσει. Por djali për shembull mund ta lej shoqja, por nuk largohet nga besimi. E pret gruan që të kthehet. Το παιδί μου εξακολουθεί να είναι πιστό. Pra, fëmia im në këtë mënyrë vazhdon të jetë besimtar, në besim. Εάν όμως πάει και ξαναπαντρευτεί, τότε δεν είναι πιστό. Atëherë, nëse shkon dhe martohet për së dyti, pra atëherë nuk është më në besim. Έτσι είναι, νομίζω ότι είναι απλά τα πράγματα και καθαρά. Besoj se janë të thjeshta gjëra dhe të qarta. Amin. Dua të pyes, nëse një fëmijë ikën dhe del në botë dhe më vonë futet prapë në kishë, çfarë bëhet me punëtorin e Perëndisë? Ρωτάω, αν ένα παιδί από το εργάτη του Κυρίου αποστατήσει, φύγει από την Εκκλησία, τι γίνεται με τον εργάτη του Θεού? Και αν ξαναμπεί το παιδί αυτό στην Εκκλησία, μπορεί ο εργάτης να ξανασυνεχίσει να διακονεί?
Βέβαια, αν το παιδί του επιστρέψει, μπορεί να ξαναρχίσει. Αλλά όταν το παιδί του φύγει, δεν μπορούμε να κλείνουμε τα μάτια μας. Tjetër që kur fëmia ikën, nuk mundemi të mbyllim sytë. Por kur fëmia kthehet përsëri, mundet që ai punëtor të vazhdojë përsëri detyrën që kishte. Είδατε, διαβάσαμε σήμερα 3 παραδείγματα φοβερά, έτσι. Sikur se e pat, lexuam sot 3 shembuj të rëndësishëm. Πρέπει να, όταν όμως επιστρέψουν τα παιδιά, όπως τα παιδιά του Ιακώβ επέστρεψαν. Por kur të kthehen fëmijët, sikur se fëmijët e Jakobit u kthyen, Ενώ δεν ήταν καλοί άνθρωποι, ndërsa nuk ishin njerëz të mirë, εκτός από την πόλη που έσφαξαν, όλα μαζί τα υπόλοιπα αδέρφια πουλήσανε τον Ιωσήφ. përveç se vranë një qytet të tërë, të gjithë vëllezërit së bashku, pastaj shitën Jozefin, vllajën e tyre. Τον είχαν βάλει σε ένα λάκκο για να πεθάνει. E kishin futur në një grop që të vdiste. Καταλαβαίνετε ότι ήταν καθόλου καλά παιδιά. E kuptoni pra se nuk ishin as pak djem të mirë. Και δεν ήταν πια μικρά παιδιά. Είναι μεγάλα αυτοί, έχουν οικογένειες. Μπορεί να είναι και, δεν ξέρω, είναι και παππούδες κιόλας. Dhe nuk ishin ato djem, nuk ishin të ri në mosh, mund të ishin akoma dhe gjyshër mbase në një prej tyre. Έχουν μεγάλη ηλικία που θα διώξουν τον Ιωσήφ. Θα είναι οπωσδήποτε 40 ετών, 50. Pra ishin patjetër që mund të ishin 40 apo 50 vjeçar kur e shitën Jozefin. Γιατί ο Ιωσήφ ήταν το παιδί, λέει, του γύρατος. Πολύ αργότερα γεννήθηκε ο Ιωσήφ. Sepse Jozefi kishte lindur shumë më vonë, ishte fëmijë i lindur në pleqëritë Jakobit. Αλλά μέσα στη φυλακή που τους είχε βάλει ο Ιωσήφ, εκεί μετανοήσανε. Por në burgun që i kishte futur Jozefi, erdhën dhe u penduan ato. Είπανε, δεν θυμάστε την αγωνία του Ιωσήφ. Αυτό πληρώνουμε τώρα. Dhe thanë me njëri tjetrin, nuk ju kujtohet ankthi që kalonte Jozefi atëherë, tani këtë paguajmë. Το κατάλαβαν και μετανόησαν. E kuptuan pra dhe u penduan. Ξέρετε ότι στη νύμφη του Κυρίου μας A e dini se tek nusja e Zotit ton, αυτή η Άνω Ιερουσαλήμ, όπως την περιγράφει στην Αποκάλυψη, ashtu sikur se përshkruhet tek zbulesa Jeruzalemi nga lart, θα έχει 12 πύλες do të ketë 12 porta που είναι τα ονόματα των ιών Ισραήλ. që janë emrat e bijve të Izraelit. Θα έχει και 12 θεμέλια που είναι τα θεμέλια των Αποστόλων του Αρνίου. Do të ketë edhe 12 themele që do të jenë emrat e 12 apostujve. Καταλαβαίνετε ότι αυτά τα κακά παιδιά Sikur e kuptoni pra se këto djem të këqin μετανόησαν μετά και είναι κορυφές. Το 12φυλλο γένος του Θεού. u penduan pastaj dhe janë 12 fiset e Izraelit pra. Εάν λοιπόν επιστρέψει το παιδί του εργάτη, Në qoftë pra se kthehet fëmia i punëtorit, siç tham, επανέρχεται η δόξα του Ιακώβ, έτσι δεν είναι? Rikthehet lavdia e Jakobit, kështu nuk është. Εάν λοιπόν τα παιδιά επιστρέψουν, επανέρχεται ο ποιμένας βεβαίως. Pra në qoftë se fëmijët kthehen, atëherë mund të vazhdojë detyrën bariu që kishte. Εάν όμως τα παιδιά συνεχίζουν να είναι σε αυτή την κατάσταση, Por për aq kohë sa fëmijët vazhdojnë në gjendjen që janë larguar, ο Ιακώβ είναι στο τρέξιμο, τρέχει για να σωθεί και αυτός ο καημένος. Jakobi është në ikje, pra vrapon që të shpëtojë sa të mundet. Μέχρι λοιπόν που να αποκαταστήσει πάλι ο Κύριος την οικογένεια, οι ποιμένες είναι σε πολύ δύσκολη κατάσταση. Deri pra sa ta mbledhë përsëri Perëndia familjen, është gjendje vështirë. Δεν έχουν απορριφθεί οριστικά από τον Κύριο, Nuk janë mohuar plotësisht nga Zoti, αλλά υπάρχει θέμα σοβαρό. por ka temë serioze. Ekziston një temë serioze. Προσέχτε, τα χαρίσματα δεν τα παίρνει πίσω ο Κύριος ποτέ. Sikur se tham, dhuntit frymërore nuk i merr mbrapsht Zoti kurrë.
Είναι ανεπίδεκτα με τα μελίες, δεν τα παίρνει πίσω ο Κύριος. Janë të patundshme dhe të palëvizshme dhuntit që jep Perëndia. Γι' αυτό και οι αδερφοί αυτοί μιλάνε το λόγο του Κύριου, δεν απαγορεύεται να μιλάνε. Këtë arsye dhe ato vëllezër që u kanë ikur fëmijët e flasin fjalën e Zotit, nuk ndalohet. Αλλά η διοίκηση της Εκκλησίας είναι από ανθρώπους οι οποίοι έχουν τις οικογένειες όπως λέει ο λόγος του Κυρίου. Por që të drejtoj dikush kishën, drejtohet nga persona të cilët janë sikur se i thot fjala e Perëndisë që të kenë familjet e tyre në rregull. Ο Παύλος ποτέ δεν είπε είμαι πρεσβύτερος, Pali nuk tha kur se ishte peshkop, γιατί δεν είχε οικογένεια. sepse nuk kishte familje. Ενώ ο Ιωάννης λέει ο πρεσβύτερος προς την Εκκλησία. Ndërsa Gjoni thot plaku që i flet kishës. Ο Πέτρος λέει τους μεταξές πρεσβυτέρους παρακαλώ εγώ ο συμπρεσβύτερος. Pietri thot se ju drejtohem peshkopëve, unë bashkë peshkop me ju. Ο Παύλος ποτέ δεν ανήκε στους πρεσβυτέρους και δεν είχε ποτέ οικογένεια. Pali nuk u fut të kur tek peshkopët, domethënë në rendin e peshkopëve, sepse s'kishte familje. Ήταν όμως Απόστολος. Por ishte apostull. Γι' αυτό λέει Παύλος δούλος του Κυρίου ή Απόστολος του Κυρίου. Për këtë arsye thot Pali, shërptor i Zotit ose apostoll i Jezu Krishtit. Ορισμένοι χρησιμοποιούν το δούλος, αλλά ο δούλος είναι ανώτερος από ποιμένας. Disa përdorin fjalën shërbëtor, por fjala shërbëtor është emër më i madh se sa bari një kishe. Ο Παύλος ήταν δούλος που υπηρετούσε τα πάντα. Pali ishte shërbëtor pra që u shërben të gjithëvet. Μακάρι να είμαστε έστω και υπηρέτες. Uroj që të jemi shërbëtor, Γιατί ο υπηρέτης έχει και τη δική του ζωή λίγο. sepse shërbëtori ka dhe jetën e tij pak. Ο δούλος δεν έχει δική του ζωή, είναι πάντοτε με τον Κύριο του. Kurse ai që është në rangun e sklavit, si thonë, nuk ka jetën e vet, por është gjithmonë i varur nga Zoti i tij. Μπορεί λοιπόν να κηρύττει κάποιος που δεν έχει οικογένεια πιστή, Pra dikush që nuk ka një familje në besim, mund të μπορεί να përgjigjet, χρησιμοποιεί τα χαρίσματά του, να προφητεύει, να ερμηνεύει γλώσσες. mund të përdorë dhuntit frymërore që ka, për shembull, të profetizojë, të interpretojë gjuhëra. Η κυβέρνηση όμως της Εκκλησίας είναι από ανθρώπους οι οποίοι έχουν οικογένειες. Por qeverisja e kishës bëhet nga njerëz që kanë familjen. Εκτός αν έχει ένα τόσο μεγάλο χάρισμα που είναι από τον ουρανό, κατευθείαν όπως ο Παύλο που ήταν Απόστολος. Vetëm nëse ka një dhunti kaq të madhe që vjen nga qielli, sikur ishte Pali për shembull. Εγώ όμως δεν έχω δει ποτέ μου στη ζωή μου ένα χάρισμα όπως του Αποστόλου Παύλου, δεν το έχω δει κάπου. Unë s'kam parë në jetën time një dhunti frymërore sikur të Palit. Έχουμε δει θαύματα, Kemi parë mrekullira, αλλά τα θαύματα που έκανε η Απόστολη ήταν κάτι διαφορετικό. por mrekullitë që bënin apostujt ishin diçka ndryshe. Γι' αυτό λέει ο Παύλος, τα σημεία του Αποστόλου ενεργήθησαν μεταξύ σας. Për këtë arsye thot Pali se shenjat e apostujve vepruan në mes jush. Ήτανε θαύματα και ιάματα. Αλλιώς δεν είσαι Απόστολος αν δεν τα έχεις αυτά τα χαρίσματα. Ishin mrekullira dhe shërime, ndryshe nuk i apostull nëse nuk i ke këto. Έτσι, ο πρεσβύτερος λοιπόν όταν χάσει τα παιδιά του Kur peshkopi pra i largohen fëmijët, δεν είναι στη διοίκηση. nuk mund të drejtojë. Έτσι. Μπορεί όμως να κηρύττει, μπορεί να προφητεύει, Mund të predikojë, mund të profetizojë, μπορεί να λέει γλώσσες. mund të flasë gjuhërat. Δεν απαγορεύεται αυτό να υπηρετεί τον Κύριο. Pra, kjo nuk ndalohet që ti shërbej Zotit. Απλά δεν μπορεί να τον υπηρετεί από τη θέση του συγκεκριμένα. Είναι ξεκάθαρο αυτό. Por thjesht nuk mund t'i shërbej Zotit nga pozicioni i bariut, Ή του πρεσβυτέρου, δεν μπορεί από αυτή τη θέση. ose nga pozicioni i peshkopit. Αμήν.